呀呀，各位聽眾，歡迎老人閣再倒轉來檳城福建的節目。當然個報告新聞先，恁爸轉去檳城，Merdeka 還是轉去檳城？ Merdeka! Merdeka! 我轉檳城是8月31號到檳城啊，了時我就欲去 KL 揣我的親情朋友，了時欲啊到佇 KL 的位咧，就有做做 lunch 的 gathering 個人，我所以若是人就欲來南西，若是有閒來講係哦。我再來哦，揣往食哦，凊彩倒落啊 suggestion 頭倒落來食，特別到佇 Mid Valley 位。Then 啊，閣有9月11號咧，是珊瑚佮阿獨咧 organize 咧，啊未無 detail 個啦，你知個嘛？organize 個 gathering 到佇檳城位哦，希望升格佮是正腦對。耶！嗯，then 咪姑啊咪姑 John，喂，你 remind 我，你去 Mid Valley 啊，你若是欲揣食啊，去 Village Rose 那佇 Bangsar Bangsar Village Bangsar Village 有邊，有邊伊人有伊人有 deep fried durian 啊，哎喲，喲，啊你食你甜甜死啊，按呢好食。咱會使去遐邊本啊？係啊。遐邊我 Mid Valley 啊。嗰個一個是 original 的 Karak 的 from 彼個 PJ Steak 有。伊 actually 這個是 from Karak 的。 from 哪個？ from Karak。 Karak 是落雨。華坑位。貴哦。黐線呢，你一做？啊，幾時你欲來哦？幾時？幾時？ 9月11號。有啦。哦，KL 7號嗎？ KL 7號。 KL 的我無啦。檳城的我直直有去的。好好，不係見話嗬。係啦，我愛諗諗者，望望者，數數者。數數者，嗯。 KL KL 忘記啦，KL 的 KL 忘記。我條轉來啊，我條轉來啊。我會啊，阿 John 嘛，嘛去 KL。數數者，數諗諗者，數數者。咱咱舊時是講大陸咧嚇。欸，英國長，英國長都愛來哦。啥物？都愛來哦，九月。 9月我袂了啦，因為我都馬如甲轉來爾。閣一道啊！我欲予你看，我欲予你看，我毋知會看出未。哦，fried durian 啊！fried 伊什麼成個 fried cempedak 呢？tapi 是 durian 啊。啊，成個 fried cempedak，tapi 你食內面啊，外面是熱了，內面冷冷的。哇，你說。英國中伊的籽閣燒到內面哦，伊的籽。無無無，伊夾伊出了，伊夾伊目水水，夾無籽內面了。嗱，你看，我割伊開啊，我予你看。哦，欸，有嗎？你放到 Face 啊？你放到 Google Plus 毋是？哈，好啦，想啦，我想我是，好啦。應該這樣，應該這樣，你有食伊鴨？有，鴨鴨真正好食，伊個燒肉本真正好食。真夠做。了，個個蝦米啊？Free WiFi 的。哦，咱會使 Google Hangout 係啊？啊。欸，我問啦。你哦，你睇白車，哥在頭看，你袂看，你袂看咧，我欲看伊做伊燒肉，你袂看著咧，你袂看內邊咧，伊崁起來。媽媽媽媽不有 WiFi free 咯，莫講彼間店咯。你種破破爛爛媽媽滿 free WiFi。欸，加工來啊，加工來啊。 Hello。加工加加超超到啦，朋友。 Hi。欸，我問啦，彼個 Bangsar，那麼你講食榴蓮呢？伊是伊是我，得咯，按就是講咱去遐邊。伊 Bangsar Village Mall 內邊啊？哦，Bangsar Village Two。 Bangsar Village Shopping Centre，哈。Bangsar Two，伊有 one and two 的，佇 two。 Lucky Garden 的，Lucky Garden 的位。新了啊？ Bangsar Village 新了。舊的位，舊的 building。舊的 building。咱會使去，咱會使去遐邊咪有通泊車啊邊。有有 underground 嗎？Shopping mall 來嗎？Underground parking mall 啊，parking mall 啦。無無相位佮 Mid Valley 啊？無相位佮 Mid Valley 啊？啊，close 啦，怪我啦。哦，OK，那邊咱使去遐邊食，OK，咱使去遐邊食。OK，咱檳城嘅未 confirm 個嗬，John 啊？有時講 date confirm 啦，tapi 到到落毋會 confirm。Actually better 咯，because Saturday 嗬 Mid Valley 特就是 jam 嘅咯。哦，過隨北京嘅嚇。 OK，咱是 Bangsar 咩 Bangsar 2啊？ Bangsar Bangsar Village。 Bangsar Village Shopping Complex。係啦。攏攏甲無冇白講啊？林仔。去 sport shoe 這位啊。 What's the？你甲無冇白講？Grocer，誒叫咩 grocer 啊？Village Grocer。 Village Grocer 啊，Village Grocer 下你啦，嚇，對啦。 Village 老師頭頂。嗯。幾勁啊！我有去過一間，但係我無 realize 講有款物件食。哦，無看過哦。哇，真正好料。冇人已經。誒好好。誒，看者有小英有小英啊，啊，林西望小英。 Village roast duck 啊，OK。哦，伊做甲成個彼種啊 crispy aromatic duck 啊，安尼。你未看那邊的啊？伊感覺真正懸的。你看了看了，佢特特只 M 人嘅呢啲人。啊，OK 啊，有位本啊，明。人嘅頭。唔是這個位，唔是這個位。唔是啊。 OK，林西會使會使做 booking 啊，林西。免做 booking 啦。伊閣有一間啊，伊佇新的 building 彼邊角哦，有一間叫 Reunion 啊。啊，好咯，咱 Reunion 大邊哦。就食福建福建麵、福建炒。KL 福建大陸麵啊。大陸麵、福建炒。嗯，我愛食一百油鋪。特別馬路疏疏啦，因為換了 management 了啊，這個呢，這個哦。我這個是福建麵啦，對啊，福建炒。嗯。 KL 是食這個物件咯。你說講人愛去 Mid Valley area 食海鮮啥物啦？我實際人去燒燒哦。你遐個 Taman Seputeh 邊啊？但係咱講 kampung 啊。啊？哦，叫人 style 誒 style kampung 啊咩？看 kampung style。啊，怎我無 feel kampung 誒？但 modern 的 kampung 嘛是 Bangsar 咯。好。誒 OK，但咱 kampung 啊，攏出去細漢，攏出去細漢，會時是到佇 kampung 大漢的。哇！哈，市政樓。我到 kampung 大漢的。市政樓到 kampung 大漢，有。我我我看我厝小英啦，我 kampung 誒，舉我會，我出世到江邊仔的。我不是大江邊仔的，我不是大江邊仔的哦。我是講你兄弟的嗎？啊，有影，maybe 是到佇山頂會流落去的，上一條江流落去。 maybe 咯。啊，比開我的老家，我的老厝，予政府拆去啊咯。哎喲，你賠啊？啊？賠賠往。老八。毋是賠我啊，五百。賠往啥物？賠往 flat 啊，move 放去遮遠位，我無去啊。哦，你你租掉的 flat，好嚕。啊，我當今予我的細侄住咯。哦。無伊住嘛嘛，予伊去彼個 flat 住啊。我又講到古早啊。當我講番啊，你就是招呼就是無相的。超呼的時候，彼條江哦，伊的水哦，我啉幾若斗啊，潑落去啊。但我潑倒落江啊！但我嗰陣伊啊燒拍拍潑落江啊，潑落江啊，啉啲水啊，我嘛看著咩撞去撩起來。驚你驚你掉垃圾呀！就是咱紅，裝喺紅線大聲是啊啊！你古早你講無垃圾，一九八幾年時啊，85年嗰陣時。嗯，無咧垃圾無咧 polluted 個。啊，嗰啲因為恁是有人還啦，咱落去伊水個嘛。伊無啦，咪個了個過船。嗯。無驚無驚垃圾，有人去裝下本啊。人裝下，你個食伊垃圾的水，裝下水啊。啊，裝下啊，佚佗啊。你我我咪，到時個。到底個大啊？個大對。個大大落啦，個小江，個刀小江也大嚟，江一條呢。是哪個大？我拉個大呢？我拉個大呢？啊？我拉個大呢？伊是算愛個大，但係伊出到港口是過拉個大對。是咯，哎喲。我住 upstream 嘅。哦，upstream 了了是咧啊，偏偏他每看咧啊。每看這個臭豆是毋是蹛 downstream，所以咧搶就鐳袂比搶搶。人講你上臭豆，你聽到往講樣上面哦，彼個啊布拉贊街加。我講同埋去市政樓，誒。市政樓嚇。波啦。嚇。唔是我講唔知是你大上一條江，迄個江牆來。愛透目鏡我嚟看會出啦。啊。我驚個細漢嘛。係啦，未必是頂到是生大漢的囝啊！你江流來啊，牆呀。欸不，啊，臭豆我問你，你頂到大甘榜大漢了？哇！我邊個是甘榜了甘榜啦，我就是大甘榜啦。我人甘榜是實在啦，每次去，他們人會入來，就是不得要就坐飛機啊，食飽了我下條袂知的。哦呀，你爽啊！你去 restaurant 了？你人裝起來內邊廚房去去，阿咪看咯。嗯。按照講法，你甘榜就多多一格。我問大啲。唔得嚟啲咯。哦，星期刷卡。啊。嗯，星期刷卡邊啲。刷卡咯。了。了邊是有江啦，有蝦米啦，欸，大甘榜啦，江是洗衫啦。有走我人細漢的時陣，上個我囝，你看你去聽時，邊個江的水真大個。哈，了牆你內面衫落去。無無啦，若是講落大雨遐，伊我伊水會淹上個幾率注意啊。哦。走的彼條江。落雨就啊，你牛本本人會走，我哥一當是跋倒落江者。哎喲了。啊，伊是失戀啊。哦，了。啊，伊失戀啊，呀，puppy love 嘛，了啉酒醉嘛，了我人橋遐是無閘的，你知無？哈，一條放啊，放的啊。哇，桶落江啊，好在無落雨落雨啦，伊閣啉酒醉啊。哈，伊落水搶，摩托被搶走的，彼彼個時，毋當今哦，彼個江的水是真正清啊，無了的。江到無。剛剛你 angle 你看就無咧。哈，了彼個彼個安迪啊，隔隔壁安迪共洗衫的嘛，了𪜶就一直直二五六點遐就攑落桶的衫，去去江邊的洗衫。洗衫，嗯。了你洗衫到佇江邊哦？無喎，我人古早細漢點啥時就袂曉洗衫，有有幾個仔查某來阮厝洗衫的。哦。大嘛，了請伊來洗衫咯，啊啊，查某囝新婦洗。洗了新婦講，哎呀，這鐳莫莫趁了予伊娘，趁了伊娘來洗。哦。了洗洗時，娘若是人無時時，新婦閣閣來改。哦，乾支。啊啊，改乾支一兩日兩款咯，兩款咯。講大了，咱閣食這物死較蛇，共你講位。蛇，蛇下面本有啦。我共你講，大甘榜啊，真驚的，我人的厝遐，彼个蛇就佇咧厝頂。呀！牙缸啦，他們本一大堆的。噴機清本有。哎呦，噴機清是 Cobra 係啊？啊，有啊，有啦。我人喺對我厝邊啊，古早遐有一個彼個樹靈長啊，樹靈，我個囝也毋知，這是我我有了，我我我我我細漢個陣，伊樹靈那是兩三個人攬本攬袂過。哦，那大張。哇！你有一當時吼，我共我爸我媽，阮遮時遮時間去看半暝場的，對不對？啥物戲台？啊，無，我我爸呢就早早就講啦，伊講，欸，伊講這個長啊，一點點加留彼個樹靈子啊。樹靈子下對。啊，你拔你打著你拔刀嘛。嗯嗯。咁我爸就講啦，哎呀，了，所以欲叫人來鼓站啊，噶，特別袂嘛，按呢大咧，欲作濟鐳，閣欲閣欲帶，欲欲山走物哦。了我爸就看著彼個長後尾有一個空，你知無？了我爸就下下火，啊個啥物叫火炭。那個下地火炭還慢慢燒燒燒燒，伊嘛是會焦焦焦甲死咯哈。了有一暝，點知我共我爸去看半暝場，突然就規間厝芳起去。燒甲了去。毋是啊，彼个樹靈長多帶著你厝。拍啊帶著人厝個了。哦。我知啊！好個仔，咱嘛去看戲。安怎？袂著嘛，無人咯，厝內在無人咯。特別真奇怪喎，伊伊規個層哦，伊是一一只，一點啥是伊落一半爾，你帶著人頂的厝頂爾。哦，無帶著規間啦，是講伊層冚起來個了，你厝了，你看只看著層啊。對啦，層個咧炸個咧，我厝咧看無啊，行不袂啊，毋知佗一條路行入去我厝看無去啊。哦。有去啊，你。啊，了後尾時候嘛叫人來站咯舊啦，啥物哦，我暝三更你這要破我袂得，對來幾點才投人者。哦，欸，你看，這是這是。就了一個類的，阮講。這是市政樓的，市政樓的樹啊。合這啲曉，這長愛點搞掂啦曉。因為就喺邊長關啊嘛，喺你長就倒落來啊嘛，倒落來個春一隻度，你知哦？隔面一隻後來加燒燒燒倒去啊嘛，那個春一隻嘛是一個大大的空啊咯。了我啦，我嘛有飼彼个雞啊，珍珠雞啊。你生近內了有孵出去幾隻囝，我嘛有幾隻雞後邊面嘛。啊，做來你看半暝定？你話看袂袂？轉來後，你知影我嘛是為沙龍的啊？為沙龍的啊，破咩看看看見這行過彼个雞寮，細細間的雞寮的時啊，這個屬雞直直吼，就走啊走走走走。做來食。了，我的媽呢就哎呀去換衫啊先，穿條抹出來，了嘛舉出來去照照照照照咯。哇！金紙呢擺啊！喲！我的媽呀！走到抹架啦！哎喲！我比正常的，金紙來食雞。哦。啊！你知彼隻紙呀？actually 是佇佇彼個硲內面的，知喲。哦，大佇咧硲的內面。啊！你知哈？maybe 彼是個空，就是伊接觸的空來啊。就是你我爸就毋知就下火炭落去燒，硲多咧紙本走出來。哦。是按呢啊！我毋捌看過遐大隻的的紙，了你就叫人來掠，掠彼个人閣予彼個紙咬著。喲喲喲！那有事哦。伊金紙無咪毒啦，伊。伊金紙無咪毒的。你紙啦，我人叫一頂的羅厘仔載啦，滿滿。喲，伊紙啊！啊，滿滿羅厘仔請好好來啊！你看就當我，你知影？有早樹曉走跤一個大大間的樹，廳一個大大間的廳的嘛。是哦。你知走跤啦，我聽我爸人講，彼時我閣細漢嘛，十幾隻笑，彼隻金紙。喲，按呢賣咧，按呢賣就只大，就只大隻。哦，了伊人毋知舉去，毋知去佗落物阿毛單位，還是佗落予欲予彼个zoo的人啊啥物，我毋知。哦。那邊位啊，遮濟兄工啊，工幫就啥物款的咯，兄啊啊啊，十一十一，伊手裡卡過啊。有有有有有有。有我呢下，叫汪文祥。工啊，彼个叫咩啊？叫咩 Scorpio 不如，特別兄工較濟。哦，彼个叫啥物鴨啊咩啊？啥物鴨啊？神秘筆啊，神秘筆。鴨啊咩啊？叫咩？鴨咯。鴨啊鴨啊。我無咩聽叫。你知彼个兄工遐按呢大隻的啦，按呢長的甲紅色規隻的。按呢按呢擺。擺啊！按呢擺。上個我去彼个檳城 Hill 時，我會看到檳城 Hill 時看到也敢大大隻。閣有一項物件真濟，彼個彼個彼個啊塑花的啊。塑花。巴基。我講巴基。哇！這巴基塑花的。我面就有啊，閣有彼个啊四跤蛇，工的位四跤蛇閣濟。啊。四跤蛇也濟，啥物鬼本濟，你看了你走我感覺。我當風嗰啲掠蛇，掠四跤蛇，掠尾仔啦。係啦，啊，這啊，這怎麼你可看是這樣，是你厝來下啊，是正。嗱，我出是一間厝的，但係我好你看啊。這當然係，當然這是橋。這就是咧江啊，我都看間厝啦。哦，你江邊，哇！你大啊，水咧創啊，你。無啦，你是白鳥啊，這個啊，我就是一間厝。哦。你嗰粒鐵架浸浸個了，政府燒個了。哦，欸，你後尾這這飛機場的島啊，啥物啊？啊，你是啊，你是阿羅沙島來咯。哦，阿羅沙島那間的啊。嗯，我見啦，我會白去。等下去，白去。你阿羅沙真見呢，講實的。阿羅沙島幾層？幾層啊？博來是死啦，是真見的啦。伊阿羅沙島啊，去樓頂哦，阿羅沙島。下次我是大，我係船翕過去的嚇。你個船呢啊？你厝？啊，我有船呢。你小伊咧船？啊？係咧船？我係船啊！我收入我收入我船。嗯。我過船。這是幾年前？這是 I think 有七八年前。七八年前。 Just before 政府來拆咯，just before。哦。阿 John 啊，會使介紹一下，我毋捌哦，甲了。嚇？哦，OK OK。我是市政樓。市政樓啦，當然講到是市政樓。我頭先未去介紹 guest 咗一下。OK，是到底 Skype 的位就是插機西。了個有到底啊，彼個到底 Google Plus 位咧，YouTube 位咧，就是市政樓嘅性格咯，紅家寶。但是閣有閣有特啲英國，都都好樣就係搣啦，英國中嘅啊，特啲加工嘅厝，英國中咯，加工咯，了臭豆當然臭豆加啊白飯，了淡仔白斬雞唔知倒落嚟啊。啊，當然當然去鍋物件。哦，去煮物件。鍋去到嗰啲鍋，彼個紅菇紅菇的，哦，我愛看，我愛看，而家去 camera 我愛看。啊，袂好個，好我我愛看你歌，我愛看你歌，我愛看你歌。看歌啊！這這阮都講聽去，你我哇！這歌這真是真水的這。啊，這我的歌。啊。這是小拍機。哦。啊，這我的船啊。哦哇哇！哎呦！哇！這有影歌這哇笑哦，那這是歌真的。規規工一斗一撥，欸，無撥啊吼。哇塞！講到甘榜啊，這條歌特別愛唱。蝦米蝦米，直直講。我講啦。白梅啦。白梅啦。嘛是捌來甘榜咯。哦，四點半啊，四點半啊。四點半來。欸，頂當咱毋是一特別嘉賓嘛，就四點半啊。有啦，對，你予伊的嘛。哎呀，死我卡立著我換，係嘛？我就立著使。無立著換。欸，你個你你對你欲接觸著古船的啊？是正樓？啊，無啦，有有有路啦，古船是愛過對面港啊去買物件啦。哦，是我這是你家己厝的港啊，你厝的船啊？我厝的啊。係劉三姐，按怎唱啊？劉三姐，伊一個歌。啊，你山歌呀，山歌呀。劉三姐。劉三姐是啥物啊？我無物記啊。劉三姐。過江啊，坐船過江去唱歌啦，無無哈哈哈。無可能啊！嗯，我無聲了，無我會唱的。唱。欸，我是南西，我看到鬼耶！我看到鬼，我是南西，天天都見鬼啊！我見到。阿妹係你嘛？係係喲。啊對對，我就在甘榜裡啊甘榜。啊啊！這個傑西呢？傑西你到甘榜哦？傑西，差傑西。我我無啊，我較摩登特別大阿媽的厝咯。哈，阿媽厝甘榜啊？哈，甘榜哦。甘榜一九八八應該是88年到甲92年按呢款咯。呀，你去你甘榜時，你做咩 activity？你做咩物件？嗯，放學彼時閣讀讀幼稚園個啊，了逐擺到甲下晡吼，就會共阿媽爺媽予我三撥，抑是五撥啊，反正有可能哪個彼個比無比無的紅毛豆來的啊。袂落佇遮。袂落佇的。哈，落佇遮。哈，袂落佇的了，若是講落雨的講就有積船啥物伊哦，外口淹水啊。哈，了那砧板呢按怎？砧板甘榜的。砧板啊，頂擺我細漢時有有兩種的，有一種是真的是愛行去後尾路的砧板咯。啊。彼个是一頭放啊，頭落到塗跤內面去彼種啊，家己學彼種的咯。哦哦哦。有鬼個熱掠你較中意？無啦，好心咧。了了，彼是另外一種，就是在間的哦。有陣時阿媽無閒嘛，煮煮飯嘛，咧無閒帶落去，後尾就共你講，你放你在間，等下我閣共你撥。呀呀！咧伊就舉彼个鋤頭的彼個撥的啊，撥刷啊，哈，大大个按怎戳，那按怎頂去後尾。我知啊。哦，欸，你這你在經你在記你哦哦無會塗跤啊？係哦哦啦，哦哦也無會啊，伊會伊彼個是岩板梅，岩板梅。哈，岩板梅嘛，了了有生生破空破空按呢款的咯。你是三三媽我人毋是按呢款的。伊伊伊水是一頭到底，伊無水呢，一頭到底咧出來到底外口的梅，在經外口就龍膠的嚇。哈，對，哇！兩個流出來的。哈哈哈。我我種吼，細漢時啊，大甘榜的時啊，有一種沙文啊，哎喲，真正臭哦，無暑假用哦。我知彼个你去買，成菜店仔掛你一塊，大大塊。伊成伊淡薄生啊咧。你不種青色的。喂喂，哦，青色哈，青色我們知，大大塊的哈。臭呢，特別我阿媽講芳，髒喺度咩用嗰種。我知你講嘅你是按呢剁剁地，伊成 butter 呢，一地剁剁地 butter 呢。對。每次會會食嘅可能。有有有。我每當我會去哦，藏一間嘅位吼，伊這這這啊，伊伊個沙文呢，我以為啊，伊沙文的位，伊有一塊在 magnet 的物件，好你插，使一個掛呢，滾滾水掛呢，你你會成個你。啊！你叫咩？啊！你蘇打叫咩？你啊，生甲水，迄個咩？甘水瓜，甘水瓜，伊寫甘水瓜吼，伊甘水瓜都插咗去伊沙門位，所以變做有一塊鐵到頂面咯。咧伊個壁位伊有斗一個 mount 一個物件，伊無 magnet，所以就索安尼跌起去，咱就是會叫。哇！你唱嘅。哈，伊呢，所以你長下是你共伊伊寫一支物件咧，喊伊沙門咧跌掉掉咯。有時你愛食下時，用時你抬頭去了，食一食食，那個跌到對咧倒到對咧，沙本就是鐵。你看過啊？哈，我姨的厝有啊，我的厝無，我的厝是。哦哦，係得哦。Anyway，嚟啲，有時啊，甘榜到對甘榜，啊南西咧，南西你到甘榜。你無聲，你無聲，你 mute 掉。南西，你 mute 掉無聲。講句，我講緊你了，你也是愛無聲好啊？哦，嚇了。我係做坦怎講啊？太平嘛嚇，你是？我太平是10歲才搬去，9歲才搬去的。啊。 Before that 是大啲一個 small town 嘛，我講過啊嘛，係你萬間斯拉邊㗎。啊。嗰個是店，所以我唔曉講我甘榜搭落來哦。特別馬路我大條，我的媽得個大條啦。啊。算是甘榜咯。啊。特別是淡慢來啦，我大是特別邊仔哦是油紙牌。哦。哦。喲，出味咯。老狗啊嘛。老狗。油紙牌哦，上加走台灣講咯，有陣時有蛇入來，有陣時有四架蛇入來，有陣時有彼個。彼個啥物啊？彼個啊，神糖啊，按呢大條的種的啊，臭豆腐。哦，毒嘅毒嘅毒嘅。毋是神糖來大條的。伊我買我死去，我就看到神糖按呢大條我死。就是到近日咯，我予伊喊過哦。我本是我到近日真正驚真方便這種物件。我想。我真正驚本的，我捌過哦，我醒哦，我開目睭哦，一隻彼個你講的，彼個毒嘅。哈。看著我，我共伊目睭，哎喲，兩刀哦，所以我共伊火標我醒的時候開目睭，哇，我真驚的，大刀。我甘願看鬼啊，鬼去看。啊，我莫看這個物件。伊閣三毛看著我內，我開哇，我一個人跳起來啊！若是講你問我，你放我就佇一間房間位啦，哈，overnight 一暝啦，吼，8點鐘。坐甲彼個內面有鬼的房間位，抑是坐甲房人房間內面敢若神堂甲了的，神堂甲了，我甘願坐甲鬼。我無有影，我驚神堂啊！我驚神堂較驚過鬼。是哦，我真驚神堂無呢。嗰時按大條的種，一一驚的時哦，你聽著伊的聲啪啪啪。呀！見你盲㗎，打啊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 ！我哦，我見你。你我手哦，我放屎一半哦，然後我別隻後尾啊，說等你有一隻拔倒來，我直頭哦，停殼飛出去。哦，袂赴哦，切袂赴切咯，飛出去啊！大那個所在的。哦，我是淡慢厝，特別哦邊仔是油紙吧嘛，伊會。會開個了好嘛？所以蛇哦，我貓哦，啊蛇阮是，我貓哦，規隻掠蛇轉來伊的咯。哎喲，我貓幾若包咧掠掠蛇轉來。欸，閣有一個物件是果子吧？甘榜哈，果子吧？果子咩？木桑木桑。木桑。哦，果子吧，哦。比較香的。伊比較香。啊，寫班丹葉的味我嘛講。啊，對對對啊。啥物是果子吧？果子吧。有時候往生我掠著伊哦，用籠掠著伊哦，哇！伊咬咧籠的蹄啊，咬個喙喙頭血愛出來哦。喲。喲。咩嘢咩果子吧？果子肉是冇生，冇生。冇生對啊，我用木瓜來燉咗木瓜。哦，你攏燉你做咩？攏燉你嚟做咩？because 是食來嘅啊。嗰是伊阿妹，伊阿妹亂嘛，因放了。哦，我食我果子嘛，我百人講白果子嘛對。哈，伊來食。那木瓜一空，那那那誒，香蕉一空，哎呀，是無生啊嘛。哦，伊無生，伊伊無生是毋是成個狐狸呢？伊這個毛呀，伊會尾入邊啊。啊！我全小英看我看伊尾伊尾是黑白的嗎？啊對啊，伊尾也水，喂有人有人飼了，給做 pet 了。迄個嘛是嘛是有，迄個 Pocahontas 迄個一隻咯。迄個 skunk 曉，毋是 skunk 啊？毋是啦。 Pocahontas 是隻咯。魔生。哦，ferret 啊，ferret。無彼個卡通馬達加斯加毋是有啊？啊？馬達加斯加跳舞一隻，彼個嚇。彼個是彼個是魔生，我毋知是毋是。你毋是魔生啦？魔生是毋是啦？毋是彼個。啊，你小英啊，南西數也是。我毋知叫咩。魔生，彼個彼個馬達加斯加彼隻是徛條的，彼隻是細細隻的，樣是徛條的，嚇徛條的，甲了。徛條的。伊規間伊一個徛，甲了規間徛。彼個是 meerkat，彼個是 meerkat。 meerkat 啊，對對啊，毋是 meerkat，毋是 meerkat。這樣專個專個。是徛了個的，一個樣的老人可啊，少年啊，搭個手個老人的。欸，但真嘅直接毋是問啊，是阿龍問到啲 website 會問無生，啊是啥物你問叫幾幾字吧？我問到是物件？無，別人問的無生是彼個古早的啊 Michael 啊。哈哈對。嗯。Kathy Kathy 阿毛。彼個 Kathy Kathy 問的。阿毛。阿毛阿毛。拄一個南西魔生哈，欸是叫做叫做果子肉。嗱，三我成講果子肉是蜜寶來。寶。如果我我本是哦，毋是，我個想是蜜寶來的哦。毋是蜜寶。我都毋知是啥物。果子肉是蜜杯的。嗯。了若是是蜜寶，食果子是啥物呢？果子娘。果子寶。無無叫做彼個啊，這個飯店啦。欸，恁恁 OK，果子肉原來是無生來，下對拍拍芳個飯單那邊，我媽母講。伊出去誠來啊！哦，教人啊！伊雖然是食果子爾，但伊出去入面就是真正來，我教我咧聽。人叫咩？金絲玉啊，C I V E T 哦。哦，對是是。絲玉。絲玉。哦，對對。 I think 可能伊出去毋是 design 予食榴蓮那個。是べ嚇，maybe 咯，加加伊個卡，定定的卡，嗯，鐵的物件破。啊啊先，欸，頂節頭啊阿龍啊，頂節你嘛是到啲 website 會問幾若個 question 咯，你會報告者人的 result 哦。頂節人講無啥無啥到啲 Facebook 哦。欸，我剛才話你吹了，我就講唔知唔知啊。你使去吹吹 website 吹嘛 Facebook？無，我當欲講 Facebook 呀，Facebook 呀，就當隻少人會看著，因為 Facebook 樣 judge 你嘛，所以伊個我的 feed 嗬，Facebook 我 announce 物件時啊，敢若我有6000幾個 likes 啊，特別無你甲300幾個人看著咧，伊 message 啊。係咯。所以你你特別做按怎咧？若是講咱欲聽節目，較濟人看著呢，你會使 share 到啲樣啊會有，啊無就是你 like 伊，你 like 伊若一人 like 咧，伊就若一人看著。Then 啊無你是你愛咧，講你使去咧邊咧福建的網誒 Facebook 的網頁位吼，你使去揀 choose 伊啊。 Add to interest 係咪 list 哦？ add to 無伊使伊使寫講啊咩 add feed to add 你毋知咩。喲，無咧，我哋物件 OK。 add to add to 啊咩自擺咩講咩啊 add to 咩啊？真係有啊，我哋物件共你講。 add feed to add feed to 你的 stream 係咩 interest list 啥物樣咧，反正物件就對啊啦。啊，something like that 啊，攏去去揣啊。無我攏是看袂著啊，announcement 是攏看袂著。特別較好對我的招招，對我的 YouTube。啊，咪是那 YouTube。我是啥物字擺當去對你招招講咩？對我招招，我招招。我舊吧，如果不要用招招。啊，對，你啊，你是就是 stuck 到啲 zaman 50-an 啦，你。你是 P. Ramlee 朋友嚇？欸，慢只慢只慢只，未曉用蕉蕉，啊！了佢欲用蕉蕉，佢住佇檳城的人咧吼，會使5月幾、5月11號的點聲來檳城八月看一喙。哈，做咩事咧？唔使開啊，啉啦，唔使。因為彼喙是講，彼喙是佮蕉蕉有關係，彼喙規喙是 dedicated to 蕉蕉的。哦，聽著聽著。是真的蕉蕉，抑是假的蕉蕉？哈哈哈！free 的 free 的，免鐳的 free 的。你是真的蕉蕉，抑是假的蕉蕉？毋是。要對對倒的蕉蕉。我是講對蕉啦，對嘟啦，哈，對倒啦。欸，我知，我知，我毋知，你共我講啊。伊句子是講對倒，伊句子是講對倒的。 free 的 show 啊？ free 的 show 啦，free 的 movie screening 的。哦，Malaysia production 啊？嗯，5月11號佇檳城，無毋是美國的。哦。伊叫咩物件？叫對對倒咩？啊？咩名啦叫？對倒咩？欸，咱這金金阿龍金崩感覺去真去。嚇咗？欸，等我問問，應該點？有人叫我。應該點？應該點？應該點？你你你細漢的時候，你講你你毋是住佇甘榜的嗎？無，我我我住去嗯，我的我的爹做工佮予掛房嘅，伊做 architect 做做工予掛房嘅，咱住去掛房嘅的厝佇 Federal Hill，Federal Hill 是 Lake Gardens 的邊仔，真正媠，我若有真正濟層的，了伊的厝真嗯，一厝一厝一厝的，無。哦，bungalow。哈，所所人隔壁人我咱無蝦米生佮伊的隔壁的人，因為你的厝有有你的草坡了有一個 fence 的，所以咱家己行邊仔去倒佮家己了，咱無參加別別呃人的隔壁的囡仔是蝦米，咱咱家己佚佚佗。了你得你捌成日去，伊個無伊個甘榜的 atmosphere 咯。特別你捌成日去揣成日你講啊，媽是淡薄到甘榜啊，彼朋友啊有捌捌去叫啊？呃，無佇咱會講感覺的位較我伊的伊的囡仔甲了是伊的番仔的甘榜，當然都講的甘榜的的囡仔，啊了那我的媽無予人佚佗佮伊人。哦，啥物事誒？毋知啦，上個呃，伊伊想伊想講伊的囡仔佮了是歹囡仔來啊，哦哦哦，甘榜傻傻傻的囡仔。我有呢坐 cousin 在個呃我我係坐 cousin 人佚佗佮我人的 cousin 咯。哦，了伊當當講伊厝啊，電擺啊，古早的時啊，伊的海灘是是佇伊的後面爾，都無都無 mangrove swamp 無啥物，伊的海灘是佇後面爾，攏按呢按呢好佚佗的啊。你出去伊的厝的後尾啊，就有伊的伊的海了。了你做咩啊？頭邊佚佗咩？伊海深無還是還是海墘沙坡？釣魚了佚佗了，伊會帶出的時，攏出去去伊個。烏是撥。啊，無烏是撥啦，我無食是撥的，特別嗯，攏佚佗佇伊個伊個伊個海邊啦，佚佗啥物啥物伊那邊啊物件啦。了了你佚佗，了你睇去彼邊的時海墘，我海墘的時，你是佚佗啥物物件咧？你啥物當烏塗㗎，還是？烏塗揣揣尖啊，揣。哦，揣尖。伊個 rock 是湖的。無你無你無烏是撥啊？無。彼是叫是撥咩？毋是叫滷咩啊？啊，滷咩嘛是是撥咯。我上個下滷咩是是撥來啊？佢咋講？是滷咩是是撥 remis 滷咩？哦，是撥 remis 啊。哦，無相裝啊。啊。我是撥只隻是撥啦啦啦啦，不是是撥啦。啊，是撥啦啦，個咧個咧咧，夾巴夾巴是大隻，夾巴是 clam 啊。無啦，我講你聽啦，我地頭先的兜烏是撥的是我我真正老了，我我差不多21歲了。我佇做工，我做我的 medical elective 佇 Mount Miriam 的時，我我有一個嗯，我有一個舅，真正愛去 camping 的，所以伊帶我佮伊的朋友佮了去 camping 去 Pantai Kerachut，你你知無 Pantai Kerachut？哈知。過木架黑的，你欲就爬山去啊。你就欲用用船去啊啊啊落伊的溪，呃呃，頂擺彼個呃四大背港的位過伊 reservoir，過對對對。 End of the world 嘅你你你使白山還是坐船去？坐船較快啊！你白山咩去？我無白山啊，咱坐船。我的舅真正真正真正生個一個一個調湖的的番仔人，伊有一個船的，了伊伊還伊淡薄鐳啊，伊伊去幫我人佇伊的伊的 Pantai Kerachut 邊，了伊講伊聽兩三個節是轉來來帶我人啦。人白甲了伊的下甲了我人會會無驚啦，啥物飯甲米甲啥物甲了去了去 camping 佇邊啦，所以予3日你 stuck 佇佇伊個 beach 邊。了放沙放沙放住了我我了我舅教我人學 seafood 啦，所以我鬥 seafood 甲伊，tapi 我無食伊 seafood。做咩事咧？我我我無食 seafood 咧。垃圾啊！無啦，啥啦，無關係食啦，我 geli 啦。好食啊！女女女炒炒，欸，女成個加加個， shit，加個，無，你會加個看怎炒？伊伊逐擺炒係咪是撥先？是撥是啦啦。是撥。是撥炒我豆油跟番椒。對，哎喲，好料咯，驚死！有係驚的哈。驚死！啊。我是會使下淡薄葱頭驚落去本。會使，你若是講你袂你下彼個啊啊啥馬的 basil。啥馬係咪？ basil。哦哦哦，這叫叫做金寶環。毋是金寶環，basil 毋是金寶環咩？basil 是basil 是叫做。毋是金寶環，叫咩啊？無福建話啦，佢毋是福建，毋是福建嘅。 basil 係咩咗啊？啊，叫做咩嘢嘅？basil 嗰啲葉嚟嘅。嗰啲葉啊葉啊。啊，毋是金寶環。哈哈笑，啊，這就是知哦，好聽。我連 basil 係咩叫我唔知。 basil 係你你朋友啊，朋友。九層塔啊！哦，我知了，九層塔。哦。你都攞緊搞九層塔咯，做緊九層塔。衰啊！九層塔是是跟台灣啊，是福建話。我叫落嚟九層塔。我冇啦，咪錄音咯。九層塔是福建話。福建話九層。九層，一層一層兩層的層啊。你係講，你記翻啦。講一下啦，我聽。你知咱去樓梯樓樓頂一層兩層啊，九層塔。九層塔。塔你知啥物啊？塔啥物啊？巴哥達，塔是巴哥達啦嚇，對，塔咯。 Direct translation is nine step pagoda。啊。 Nine floor。巴哥達有九層樓。叫九層塔呀。嚇。 Floor pagoda。我想講金寶環是 basil 喎。檳城嘅福建人叫做 kemangi。 kemangi 啊，你是娘惹話定 kemangi？ kemangi 娘惹啊，係啦。娘惹話嚇。欸，這這講隔隔了，彼個彼個啊，金寶金寶環啥物呢？金寶環就是這個咯，kemangi 來咯。啊，不，金寶環毋是金寶環別項啊，金寶環嗰是。金寶環，彼個甲伊內伊內有彼個，伊是甲達布魯內是啥物？金寶環。啊，甲達布魯內是這個來咯，這個這個 kemangi 來咯。哦哦。甲達布魯內是伊個伊個籽來咯。because 番咧，番仔叫做 selasih 嘛，了你啊你啊你甲達布魯叫做 biji selasih 嘛。哦。就是英國中彼時共我講，伊叫做伊叫做啥物？你講啥物？啥物？四股啊？三個，伊講三個，我講彼個毋是三個來，彼個是。哦，金寶環的卵。金寶環的卵啊！金寶環的籽啦，伊是浸水變做啥卵？甲達布魯卵。夠這個聲，你看這個聲。欸，人肉啊你，欸，你遮講你佇包啥物東西？你佇做啥物皮？紅菇皮啊？ Pastry 來啦。咖喱包，咖喱包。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 哦，你一隻包，遮講啊，這臭豆佇包遐，你做的皮一包啊？對啦。來，咱叫 demo 嚇，demo 來包一粒。包灰啊，走灰啊，我諗包啥物？包啊，彼個鍋貼。鍋貼。包。Dumpling。 Dumpling。鍋貼。鍋貼。哇！你你哇！我欲去啊！我欲去啊！我一頭未背。做誒。你未使去過。欸，等陣我問，若是講我有影直接去去，我直接欲接手就變來福建。我人個老鬼路啊，就接手。好，你少年，好少年啊啊！這個大戰機。唔係啦。好啊！你 producer 咧阿摩丹。啊，阿摩丹咯。阿摩丹。阿摩丹是但。欸，這久無來啊是哦。嚇，阿摩丹這久無參加人了。唔知你開車是我㗎。哦。我是 producer 啦，伊是少年的，我是16歲爾。我真係14歲爾。 14歲啊！無啦，14歲爾咪叫。頭頭來是14歲啊，當今13啊。哦。好，若是講，若是講我去的時，我就準備欲傳下那少年的那個會接掉。接班人啊你。嚇。有影講阿 John。係啦，攏較尾，較尾去上笨笨，我的一個 successor 無一一做。阿龍阿龍啊！我 Will 講我愛學下名阿龍好嗎？我愛學南西做鬼故事。伊是鬼故事的彼个頭。有話我就無聽咯，變咗福建本。有話講，嗯，寫無咩無咩好聽，聽聽敢若聽過的講。哎呦，閣識按呢啊！係啦，拜啊！新人的事啦。呢個是無啦無啦，新人嘛是有新人的講。無咩關係啊，你。啊，那是。欸，咱毋是講，咱甘榜講到倒落去啊，講到山頂去啊。係啦，這是變咱福建甘榜。欸，我有甘榜，你計無好？哈對，哈你講裏邊的哦，裏邊的哦。反正我邊的哦，OK。啊，這你莫開開人看裏邊啫。開開開。你寫電曉，羅明。電寫啊。哈，OK OK。哈，來來，你甘榜。我甘榜佇當中門啊。哦，上人上甘榜啦人。咱上甘榜的嘛，你知影當中間後尾往古當大迄个茶厝啊，彼个半房磚的厝啊，顶悬是茶，下底是磚的嘛。咱往厝外后尾有一條江的，誠大的江。啊，咱啊爬落去的話咧，誠艱苦的。你跋倒落去咧，會摃摃頭會死的，夠懸的。倒一格，倒一格。我我你是佇佇皮花邊啊？哈，無無皮花較落過，較落 post office 較落過，我。哦，彼个海南人住的所在叫做，當今是萬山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 ，海南村萬山。哦哦，萬山後尾，萬山後尾查。無無，沒變上遠啊，沒變上遠啊。我當然做潮州班的位啊，變成。對，就是彼个潮州班彼个大位咯。哈哈哈！哦哈，對邊仔條江，對對對對，伊江插後尾有一條江的。哈對。我佇江位啊，掠過一隻，按呢大一隻的，烏龜，遮大隻烏龜。烏龜啊！烏龜對，我掠著遮大隻烏龜，遮大隻的。咪菇啊！佇後夾隻，我啊毋是咪菇來，袂食的烏龜來，遮大隻。烏龜來，有含食死的。遮細漢，遮細漢就是。我佇掠毒囝啊，佇後尾刻字啦。哦。刻伊的卡位啦。啲刻啲卡位就刻啲卡位就，佢咧放生，放你予伊走咗。啊了過了兩三年過後啊，我佇誠遠另外一個所在，但係我愛另外一個所在看到對伊啊。哦哇！嗯，趣味哦。一直一一直一直固定哦。一直你寫咩？臭字碑。我未記得，我毋知，我毋知寫，我毋知，我阿公啊，我我 love 啊，我 love 啊，我阿公啊嚇。哦，你實在啊了啊了，人講，但係人講，佢哋覺得看到蛇，佢哋覺得物件，但係我看到這奇怪物件，我看到碰鼠的。碰鼠啊！碰鼠啊！碰鼠，我 squirrel squirrel 走一幫厝的。欸，咱馬來西亞無碰鼠的咩？有啊。有對無？我想大把。我想毋捌看過碰鼠啊，特別呢個是。有啊。有，我是碰鼠走一厝咧，我我我我無我拄著蛇啊，無拄著。我是無生碰鼠我拄著。嚇！我我我拄著碰鼠。魔生真是。規隻都味著芳芳啊！哇，斑斓葉來就是魔生來嚇。是啊，是啊。魔生是我碰鼠雞啊，咪是正。嚇物件？南西講。彭厝嘅幾時嘅，我 KL 咪就知啊。哦，我唔彭厝，人馬來西亞彭厝，加正比較彭厝像嘅。無無無無，馬來西亞是講嘅，山山呢？馬來西亞山山呢？伊會買哦，無按呢捧。伊買伊買，吹簫因為我看，伊買嘅摩根嘅，南西吹簫，南西是位 researcher 嚟，那 researcher and ghost specialist。伊上街咧描出嘅大隻嚟啦。係咩？無啦，一啲一聊天嗎？接棒彭厝，彭厝，彭厝你有聽哦？那個應該點？彭厝過啦，龍。會曉啦，彭厝。咱大間厝在做曉本有彭厝的，馬馬來馬來的彭厝，伊會面尖尖的。你講笑咩？笑咩？彭厝啊，唔是彭厝。彭厝啦，彭厝啦，彭厝啦，好好好。人笑胖胖的要求。應該掉，應該掉，應該掉人笑你學緊話啊？好啦，好啦，伊人個歹勢。欸，無，我問你，你是毋是？我是毋是聽人講講，你對彼時你的親情，甲我講，反正你福建話使較搞起來有啊？有啊有啊。你親情講，哇，怎就講這久，應該中嘅福建話較準啊？無較準啊！有較準咯，家己擺比賽。特別欸，特別吼，哈，彭厝有，我在講彭厝，馬來西亞我想起的是彼個 chili sauce。啊，無聊哦喂！杜拜，杜拜放杜拜的的的這，哦哦哦，差唔多像特別後尾做嘅水啊。無無無，韓國吹到大啊，都大，都大隻的。這個洗食啦，close up 了啦。嗯。這個較久。嗯，久。這邊的我攏這邊一個彭厝啦，我想到馬來西亞300塊嘅彭厝呢，想想袂起。加拗加拗較濟，加拗較濟。哦，邊兩部有的這濟。哦，OK，然後頭先你講啊，你到底是啊啊，應該毋是啊，這個啊啊頭頂啊廖阿龍。嚇！你講，咱你到底，你覺得咱但但就冇愛甘榜會做啥物物件？你佚佗啥物物件？甘榜的生活。馬來西亞。甘榜生活。嚇！我甘榜生活飼雞摘菜。哦，哇！你我有飼雞，我做雞飯嘛。哦，你攏家己飼，攏家己雞啊？嚇對，家己飼家己雞。你曉煮雞飯哦？按你大氣一句，你貓人用的是無？無，唔是老老師啊，你做唔到物件。我講嘅錯。我來，一間一間亂嘅，一間亂嘅。你 rolling pin 啊？我係你是這個啦，我係是這個。你話你錯你個？那爽嘅好看樣。係啦，欸，咱去，咱個了規定巴士人，邊咧福建人，敢若去揣加工，應該。你看這 double decker 多巴士來到落去，加工幫個加工聽得出來的就啊，敢若來啊。加工必須個做啊，我過去啊，加工。 130人來來你厝食。啊！欸，你你。啲啲誒 celebrate Olympic Olympic 安尼講咯。無白來啊，有聲係聲。無啊。 OK，等我冚入 mute 樣嘅聲聲。無我欲問到對人，問到對啊，這個到底甘榜的意思，甘榜的是佚佗要摘菜，但我你講下，你曉煮雞飯哦，阿龍。我有煮過，特別我煮了無食。切，我的飯是 OK，特別我的雞，我的雞無好食，我雞。買啊買啊！我厝內面煮，我厝內面賣雞飯嘛，但是一兜煮十幾二十隻的啦。哦，你我問你，你家己你一隻一隻，你家己飼雞來來做雞飯啊？人？你我湯滾。嚇！你人你毋是我飼，我舅佮我琴啊。嚇！你你你講看那飼雞的這個生活，你有去鬥下手哦？無，我無去鬥下手的，因為只臭。雞屎。雞屎嚇？雞屎。你你你按怎樣飼雞啊？是去來啊？所以我去家家己店賣雞飯時，寄家己雞來刣啦，無去共人買啦。無去共人買，家己啊。一菜咧，菜本家己摘。菜本家己摘，古枋古枋，你知等陣阮仔都會記哦。彼個當今咱人運佇 Tesco 會運落來啊，運運去陳玉獨講嘅種城，邊仔有菜園嘛，當佢無去啊嘛。你去用一間廚房邊仔規片，敢若是菜園嘅。會記到底彼个，到底彼个啊，彼个有一間彼个bomba咩 sunrise 落來個了，下邊嘛是菜園。哈，當佢無個了，你去拍什麼啫？好啦，我細漢時我本來會記是按呢款咧。係啦，我對去，我知道對去時，我共 Bruce 講啊，我坐喺紅對時，我共講，嚇，咱真過 sunrise 過，我講啊，這邊 left hand side 有時，你是看咧，彼個樣菜園個了，就去個無個了。我我我真正臭味的，阿妹真正臭味。啊，伊放伊古屎。啊，伊伊用伊。伊放古屎。古屎啊，人的屎啊。哦。我毋知是放人的屎啦。去 fertilize 伊个 vegetables 我真的是用人的屎啊！一個出名的人啊，This is fertilized by Jackie Chan's poop。 This is fertilized by 南南西腸。 Yeah，南西南西。Disegarkan, bo di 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 肥緊啊，做做伊tanah 肥，你講啊？di 肥緊伊 tanah。 Disuburkan. 啊，di 係咪？ Disuburkan. Disuburkan oleh 南西。好了哦。 Tahi 南西。食到真正飽啊！ Ini sayur ini disuburkan dari tahi tahi siapa siapa nih. 啊，咩？我我食了食了快就貴嘅。定弟弟話話講我難講無好聽咧，我哋。免插伊啦，私人微微話我擺嘅就。你出名啊，大佬。唔要緊啦，就是我是講你出名賣完嘅咯，插伊咧。嚇笑。無啦，咱唔要緊，咱使講個係無一好，唔知咪無聽。少少，你都無聽啦，使講。誒，你 OK 講到對啊，摘菜，摘菜，摘菜，哈，摘摘菜你摘啥物啊？應該講。摘啦。好啦好啦。誒，等陣我問你，你會記定是你問我講出上咗講啊？洪家頓。哦，搞啦，梗係快。阿拉阿拉白色咧，嚇。我剛才你講洪家頓，唔講。 Please please。 Please 叫咩？啊，仙虎。好啊！哇，搞咯！你是唔是聽過 podcast 聽過哪兜啊？仙虎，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 仙虎是 new fish 啊！仙虎，仙虎，搞啦咯，南啊，這英國中搞啦。伊個英國中我本來想講趁 meet 你 September。係啦，我我搬啦，特別趁啊，我未轉啊。免啊，對啊，對啊。我11月轉。切。就應該時候咧，我一邊啦，你大甲我幾若幾幾若，啊，會使會使，了佢來去揣加工嗬。我搬去搬搬去 Shropshire 去大甲加工。啊，會使會使會使。Good good，你是食咩？這加工，阿咩這哦食這啥物啊？頭頭先加工做。我和南西看伊伊腦疼嘛。哦，cough drop 啊。就買bonbon。啊，咖喱包。好啦好啦，嗱你看，你叫咗啊，這個加工做頭一個 demonstration 啊。哦。哇，咩嚟？咖喱包。咖喱包。水餃。咖喱包。水餃。水餃。我笑啊笑，你款上水餃嗎？啊，水餃。誒，等咱個例題呢，咱個例題，等陣講嘅甘榜甘榜市啊，在長在曉在在菜。摘金瓜，我發摘金瓜。哦，嚇，講講講，誒，摘金瓜，金瓜是綁緊啊。瓜。啊，金瓜仔。誒，你講話你去打發手哦？哇，打發手食咯。我古早嘅厝有摘彼個嗯 ladies fingers。哦，ladies fingers 角豆。角豆。啊，角豆。誒，你你是到底 originally 到底佗會來？你性格？我我是大 before before 變成格是是水。水啊！到底成都來啦，到底 freezer 來啦，生咖。係 freezer 對。阿莊是尼姑，安尼夠錯人嘅啊！嚇，係咪錯人？阿莊是尼姑啊，阿莊。係咪叫錯人？錯人。唔是錯人，錯人是咩人？錯人，差小啊！衝鐵啦，衝鐵啦，衝鐵，衝鐵，對對對。對啊，來來來，生格生對，然後你講 Lucy originally 是到佗來？我係住 KL。 Singer singer。 But then 嗬， OK 5歲時哦，我的爸咧就被就 transfer 去關丹。了我關丹2年哦。所以我7歲時哦，我接standard one 嘛。所以我的學堂哦是住住甲山巴內邊，你知無？伊路嗬無彼个 tar road 的，是彼个啊按怎講？彼个土妹。紅土路。哦，紅土路。哦。我爸是啊 military 來嘛，伊是 Air Force 來。所以我人去。伊載 helicopter 載你去。無，伊用彼个 army truck 載載我人去。哦哦哦，哈哈。哎喲，好了 OK 啫。嚇！我真正伊真正細漢時，真正細漢啊，還是所以我規日白白去彼個煩惱邊哦，特別特別掠落去，特別 carry 我，啊掠我啊去去面頂的，你知無？哦。有一日哦，放學了嗬，彼個 army truck 哦，無來哦。所以我人規个規个 one group 的 children 哦。等等等等等，我人是早起班的嘛，等到12點幾，等到四五點哦，下晡無人來載我人哦。你變嘅 bas sekolah 無來，你變嘅 bas sekolah 哦，伊袂記了，你知無？彼个 on duty 的 army 吼，伊 I think 伊毋知做物啦，伊無來咯。所以我人規班的彼个囡仔吼，特別行路對厝咧，你知無？所以行彼个啊，彼个紅土路。Then before 啊，one day before 落雨啦，所以規个彼个路小是彼個咧窄，你知無？彼个澹澹，有彼个 pothole，有真正濟 mud 啦。哈，同埋。所以我人就行行行行行到until 大路了哦，有一個 friend 的厝哦是住彼邊咯，所以啦，伊 parents 啊 call 我人，共咧 parents 來載我人咯。所以我對到厝時哦，我的鞋哦。我的鞋我拿去去舉來稱哦，伊講哇，你的鞋有2 kilo 的 mud 啊！變做關底鞋去，變做 platform shoe。我啊，真正濟規个鞋是彼个 mud 了。哦。行個誠水哦，呢款。真正遠咯，because 你個黏黏，個黏黏硬硬呢？會誠大熱咯，呢款行，變做成一步，成行三步，呢款爾咯。我是咯，真正重貓的鞋。哦。真正好笑的我的。欸，我人開始本無無考無啥物的，我人哇，we are very happy 你知無？because 啊，老抓一陣。 kampung 嘛，我真正坐彼个 dragonfly 哦，哇，真正 colourful 的 dragonfly 啊。 dragonfly 叫做咩啊？我毋知啊。陳呢？陳呢？福建話毋知講。啥物？好點講？陳呢？陳呢啊？陳呢？陳陳呢？陳呢？你寫到啲陳的位？陳。我真正濟陳呢。有真濟 colour 有 green colour，黃色、紅色、藍色，阮有。哦。我攏掠著真濟。包給你包。 Tapi 啊，馬路的囡仔樣袂知講 kampung 彼種是按怎的咯吼。我毋知啊吼。吼，樣到底你成無 feel 著啊，成我小我 brother 年代都毋知人的老君，人的老君你包咖喱包。笑死啊！OK，來 demo，然後 demo，這是 surgery suture 來係你天的天的咖喱包的皮。你一針啦，講講什麼來了？用來包個大包啊！幫包啥大粒啊？別煎的是。啊，John after 這是啥物？啊，這是啊，啊，放假的是放假。哎喲，嘛，放假我愛睏啊咯。袂使，你都欲留定。特別食，特別食。5年前我講過啊嘛，放假。咩？當於新一代啊嘛。新一代，OK，咪看啊，OK 啦，咱講。你看我人的彼个 pumpkin。哦，那你看伊个歌。哇，媠哦。金瓜。哇，歹知哦哈。用怎用知的？愛過啦。愛過伊哦。按怎過？但是去掃伊啊。唔是啊。啊，水予伊啊。哦。咱有放歌，放歌愛聽啊，放歌歌聽。愛聽啊，放歌愛講好，愛共講好話。嗯，來慢慢，我掃你大粒，我若掃若大粒。共查某講上啊，共查某講上話，我掃你掃你大大粒。哇！你看。個杞子湯。有卡拉車。個卡拉車，個個個咧，食貴的吼。四十萬。欸，金瓜，欸，這裡食貴的吼，金瓜。對咯，但是就去掃意思。你我問咱到底到底啊，甘榜的生活啦，啥物物件你 suka？佮邊個當今 modern 的 lifestyle？店咯。嗯。店啊，遮靜啊，就是講。我半暝半暝你聽著彼个，啥物啊？個四川叫咩做啊？彼个張吉。啊，張吉。哦，張吉丹。小歌。甘榜的生活，囡仔無穿鞋，無穿衫，無穿褲。哈哈，走來走去啊！啊，走來走去。你你你家你啊囝啊毋囝啊，啥物細跤穿的是，行了欲應該牆，然後夜晚無門的。夜晚無門。夜晚無厝頂。無厝頂無門，落雨雨，你欲行去夜晚，你欲壓雨走袂去按呢。我我那是空去去個塗跤爾，嗯，空去塗跤一頭，也水只槍就是去去講啊。咱去土的 game 啊，啥物比較無相咧？到底甘榜的囡仔？濟咯。講下你佚佗咩？拍白面燈啊！拍面燈，甘榜拍面燈。欸，你無無來，fence 架就是活過去啊！無，你去共你共叉機到底土的，那挖一隻痕就是欸。哦。土的挖一隻痕，了閣有人佚佗啥物啊？佚佗咧阿搭子啊，去抾阿搭子。是。抾抾啊！樹靈子啦，我講咩？哦，我講阿搭子講毋對。講阿搭子。樹靈子，我講毋對。阿搭無樹靈子去抾樹靈子，樹靈子你會使舉塗跤位啊，壁會啵啵啵啵啵，係做做一藤人曉。啊，對。 Yes yes。你個係咪個咧？個係咪見過？到底甘榜？我是無啊，反正物件咯。你知知道咩？幾使啊？這套幾使？夠使的咯，你。哦，這個夠使啊，毋是這個幾使。我 feel 到，我 feel 到我細漢時第爽的時陣，啥？你蹛咧甘榜啊，你使門本無冚啊，反正走去外口𨑨迌𨑨迌啊，共隔壁厝邊人講啊講話，反正本袂講驚人入來，抑是按怎？係啦。像你把你你出去，哎喲，欲欲欲欲鎖門，欲欲鎖門的呢款。嚇，驚東驚西啊！哈，是咯。頂擺頂擺細漢時啊，若是講落雨啊，我的媽就掠彼个龜啊，長長臭，食長的龜叫啥物啊？攏彼个龜。龜龜鳥。龜的。烏龜烏龜哦。毋是烏龜，彼个臭龜的龜啊。金金烏烏呢款，你叫啥物哈？龜咯。金龜龜龜。金龜哦。臭龜啊！咁正個款的物件啊，我媽我媽就縛一條索啊款咯。縛條索，予阮吟了，伊飛落對了，阮行得真歡喜咯。成個帶你狗去行，特別帶龜咧，飛啦。哈！你係你咪是，頭先你講係咩啊？燕啊？阿龍，你講咩啊？燕啊？燕臭鴨，陳鴨，陳鴨，陳鴨哈，陳鴨。欸欸欸欸，請是欸，請是有人叫你做山咩呢？山咩啊？嗯。嗯，人叫山咩阮呢？所以你臭奶啊？陳呢？哦，陳陳呢？殘呢？哎呦，你無一個對啊！你講。殘呢？你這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 殘啥物件哦？在殘的殘，在殘的殘。係哪在殘的殘？呢咧呢？上面都欸。哦，殘欸，哦。哦，殘欸。啊，爸爸人對，爸爸人。爸爸人，爸爸人。無人應我，爸爸人。爸爸人是爸爸人是雲南字的嘛？爸爸人。啊，對，我人叫殘，我叫爸爸人，對對對對對。白白巴東嘛，嗬。啊，白巴東。唔是爸爸人啊，唔是爸爸人啊。你是叫爸爸人啊？是叫咩爸爸人啊？爸爸人。差不啊，無爸爸人對，爸爸人嘛是有人舉掃把了，係伊爸爸人背下放後呢。就是啊，即啊咯，後尾八號線啊，伊背十斷去啊咯。死啊！是咯，so sad。欸，有一道時我厝啊，張益時我厝我厝都毋是甘榜，我甘榜啦。特別我厝去樓頂有啊張益啊，我開燒咧時哦，我開目睭看到我壁有一笪成個紅菇呢啊，嘛呢這是一隻 orange 個 blue 啊，掉到佇我壁位像像個紅菇啊，伊色紅啊。無死過，我驚我就頭前規走出來。走，佢唔是走出來，就走落樓跤，夠人滴。我滴咧，袋啊！嚇！我是驚咯，我驚，because 我聽人告訴講，伊個大布魯會噴毒咧，後尾個食呀，撞啊！我一放咗嗬，你你會blind 嘅。嚇！邪咩？邪咩？我愛食紅菇。我有看過，我這個蕉人哦。蕉人，欸，這就是蕉，你看南西的蕉，南西的咕咕蕉。欸，這這唔是 N O 嘅咩？哦，那水。這是蕉呢，就是你家己做的啊？啊，是哦。哦，伊家己轉這個，你看從一底丟，這個叫加一空啊。啊。伊個水哦。你南西是佇你舊厝的哈？我係舊厝。哦。後尾有可能嘅。哦，飼蕉，嘿，哈，咱咱咱住住厝啊，捌有來蕉做燒過。有，我做過有。我做。等下聽講，我聽講。做丁。我係教樣做。講真就欸，我欸講到講到蕉，講到蕉，我想到食物件。哈。往那個古枋啊，往在你知有一種彼個誠大个菜籠啊，伊下底菜，菜籃，菜籃，菜籃，我記得菜籠。哦，菜籃，毋是菜籃，毋是關去買，哦，去毋是關去買菜的，買菜人是買菜的人用的，才大大个，就是用用用竹片出來用竹哈對。然後我我就記得倒倒內邊，倒內邊按過來了吼，飼雞，係一個茶。掠掠雞是哦，掠蕉還是掠雞呢？款啊？長蕉。我我掠我掠白鴿來食。哦，長呢。嗯，一隻。但係但係冇得食嘛，係你鴿啊，pigeon 嚇。哦，鴿兩隻。嗯，我掠掠白鴿佮烏鴿來食。哦，你人下掉，你你舉伊伊伊來長蕉，你舉一支叉咧，拔一支數嚇，然後下拔一支數係啦，伊人咧，係你加工啊，係米啊，啊，伊湯咯，叫你湯湯湯湯湯啦，走一個內面是規一規個物件，啊，夾落來，伊。伊規個人冚落來，掠冚掉啦嚇，了了你按怎煮？成個雞呢啊？我不曉煮，我曉食呢。特別按怎啦？而家準備點湯啊，還是而家煎噶啥物？而家煎，而家煎。哦，欸，我我我閣想到一項咱甘榜鐵佗的物件。到底到底塗跤位啊，你用抾的一種的草啊，伊有一種的草有啥？伊有。開一頭，然後呢，一路把你草啊吼，伊心甜甜軟軟啊吼，你行入去咧，一個紅霞燒的坑位，你叮當叮當叮當伊，然後你看到伊的草若是說叮當叮當，你共伊抾起來，伊斷著幾隻一隻蛇，欸，毋是，一隻彼個蝦，你知無？一隻捌鐵佗過，哈，你是趣味啊咧？你紅蝦。你識掉下咧？伊咬了伊的草位咯。咬真正濟。哈。 So cute 誒！是哦是哦，我毋是捌鐵佗過，敢若咱老人爾。我毋知啥物來哦。你你毋知？你你先講你看著，你捌看過紅蝦燒無？毋捌。哎喲！啊，毋捌看過紅蝦燒。看過紅蝦包啊！看到去動伊，特別走出來。特別個毋是紅遐瘦你知？伊紅遐瘦，伊毋是紅遐瘦，伊是紅遐烏遐，較就是空爾，哈一空爾。伊個毋是只只瘦，伊一空爾，所以你下伊炒落去，轉轉轉轉，長樣啊下你看炒頂當時就扳起來就掠著一隻紅遐。我古早吼，我歹勢的，我人掠彼个grasshopper 叫咩啊？臭米公，臭米公，有大隻的，有細隻的嘛。我掠了吼，我咪予伊跳嘛，所以我做伊的跤斷去哦。喲！我真歹勢，這真正一隻咯，我攏。我我下掉彼个我佮我的 brother 啦，我下掉彼个塗跤，予伊看伊行路，伊袂跳了跳走啦，哦，咧白白白啦。有啦，I feel so bad 啦，我真正歹。特別細漢的時吼，我細漢時若是講我去幼稚園讀冊時啦，若是講落雨落雨，成日早起有落雨，我就慢慢去啊，兩三個紙攏係佇我 bag 入面哦。哦，這麼那時候放節的時候，走去掠臭麥公哦。看，看下蠓掠較濟隻，大隻、細隻的啊，阿公的啊，閣是孫的，甲了本掠。伊有青色，本有哥哥色的吼。臭麥公細隻，係叫飼鳥嘛？伊毋是有兩種咧，一隻叫做臭麥公，一種叫做長吉利。這大隻的是哦。臭麥公是大隻。領的嘛，彼个臭麥公是有影 grasshopper 來的。臭麥公伊伊跤有刺有刺。臭麥公是亂，伊是跳爾嘛，彼个是哦。伊跤有刺的，了伊伊伊伊跤若是飞飞時，伊會彈呢聲。有咩？過予你聽著的咩？彼个是彼个是長吉利，毋是 grasshopper。哦，哈，對，未必是長吉利。大隻 grasshopper 是 yellow colour 的嘛？哈，青青青青青青呢？啊，青青款的。你睇咧是青色的。我來包水蠓。水蠓哈，水蠓到底到底講過伊呢？喂喂呢？按呢啊？我毋是毋是毋是水蠓。哦哦哦哦，有火無火是樣飛飛飛來哈。哇！你解咗你燒甲你燒伊是真正飛咧。啊咧。落雨時。哈，落雨落雨對對，落雨時水蠓個啦來著。解哦。對對對對。伊樣啊，伊樣閣會大隻，伊樣斷了死了，伊講伊閣會行。伊變做成個蝦呢，加入的樣子。啊，有咧會加的啊。你早這個掠有，你舉一個桶的水啊，你下佇下底一個火啊，伊伊家己，伊伊凍著的水是伊掉佇的水的。較清，我有轉來看，我我。無，我係浪係浪地哩，係浪地可了啊，規規。伊的 reflection，伊的火的 reflection 佇的水啊，伊伊伊飛去內邊的水啊，伊凍著的水的是掉著啊。啊啊啊對！我我去 Federal Hill 的時無蝦米地，佢一齊長嘅，特特擺落雨時。佢係咩啊？水水蠓水蠓水蠓啊！我我我 guarantee 瘦瘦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 。欸，你會使有個人咧，成日攏去咧 hawker store 時啊，伊人下伊 plastic bag 一下油啊，了伊尾會掉到伊濕掉到佇彼個 plastic bag 裡哦。哦。即係背過時掠掉咧，斷掉呀。個咩啊？格達布魯啦，知道格達布魯哦。大波大波大波是叫做咩？大波是格達布魯鏡。格達布魯鏡嚇。蝌蚪，毋知啊，電話按怎講？我捌去，哦，我想著我甘榜，那時我去山頂的時，我爸一個親戚，落佇山頂位，但就無可能再拍照啊。美國湖，嚇，美國湖。三類北，三類北。到底但就無愛的位有這拍照的位啊？啊，再講再講到再再講，德瓜里啊，哈，德瓜里對，但是德瓜里邊仔我的爸的 cousin 是在菜的，到底邊，我去遐邊去佗咯爽咯。伊伊個伊個伊有啥一個坑，伊有一個水的坑咧，一個泵一個泵的啊，伊南邊你去看。哈？啊！不是 waterfall 的，毋是 waterfall 的，now waterfall 是我媽大邊，我媽講無水啊咯 waterfall。嚇？冚曉，唔係我當然變做 water drip 呢。大啊！滴滴滴呢。特別你伊個啊，伊迄個在田那邊，伊會看到伊水就清啊，伊上邊一個草邊啊，草下邊才一個公公，你知影？公公應菜啊，應菜啊。應菜，只只應菜啊，嗰邊到底咧加咧一般的邊仔位啊，只只應菜咧，佢刮來賣。那我喺邊邊看咯，伊樣在菜市是鴨菜咧，是到底咧搬位去夾伊個咧，那 watering can 啊，接接攞咧只一隻大咧，到底後尾較食位，較食位一個茶咧吼，伊邊仔攞咧 watering can left right 啊吼，行入去水內面啊，規人行入去水內面，然後河起來了，按呢去倒伊伊伊摘伊。鴨伊菜哦。伊上啊，係你莫，係你頂擺，係你係你若是簡單，係款羹了的，是毋是？伊是呢，是若是簡單啊。伊呢，伊一支茶。是兩个湯了，伊用的別隻款用料的是哦。伊是一支茶，到底伊家食位，你倒邊有一個 watering can，這邊有一個 watering can，按倒。啊，是哦。啊。有我看過的呢，款那個。你伊個板內面有水，有叫你甲達布魯的咯。特別我真驚甲達布魯的。啥物事咧？伊哩黏黏淡淡的咧，彈一條個管。我個 feel 伊食趣味的咩？無，伊細隻是趣味，到底水內面是大波趣味啊！伊也袂也袂生跤是，伊食生跤我就記哩啊！伊袂生跤，伊生一粒的是伊買的時就趣味。我驚，我驚看到我跳得懸，特別跳得大條女抱伊嘅，伊跤成個。欸，咱講一點鐘半，咱係咁講。 OK 啦。而家講講，而家講講成個 sperm 啊你哦。未，that's why 啦，我暑假。對。無無啦，OK OK，小打啦，小打啦，直接要包槍講咁報個物件。無啊，OK，小打，哎，我看你未看紅菇啊，就好讓紅菇吹好了，咱就共你報。OK，感謝各位聽眾收聽，咱特別嘉賓是一句啊，這個禮拜是啊，升格加啊，市政樓。升格市政樓到底敢幫的？欸，等下，市政樓，你會到底敢幫是佚佗物 game 呢？你？擺卡。擺卡？按怎擺？擺卡佮過河。哦，這支錯咩啊？啊？這支錯咩？擺卡嘛，你你卡擺擺擺一堆人哦。哦，係啦，這支錯咩啊？你是叫做？我就這支錯啊，我擺卡。啊啊啊！啊，這個呢？校長？我們叫什麼啊？我毋知叫咩物件。跳跳跳的。阿龍，毋知叫咩物件哦。人佚佗時都知呢啊，得得得得得，毋是叫。我知我知，但我毋知叫叫擺卡咯，我毋知叫咩物件。是叫我叫這支蟲，這支蟲沒有。這支蟲啊，我會研究者。這隻我聽過，這支蟲。你馬古里，馬古里。啊，馬古里對，干刀干刀。干刀啊，干刀馬古里。欸，古早一個物件叫做 A E I O U 的啫。哈哈。阿毛 I love you 個。笑。當叫當當叫阿毛 I love you，而家是話。阿吉魯。阿吉魯，哈哈對，阿吉魯佮這隻蟲啦，佚佗。了閣有一個咧，閣有一個啊，欸，咱講咩 A E I O U，阿咪阿毛 I love you 啊。阿毛 I love you，了閣食雞肉，對咪？欸，毋是。閣。咱閣有一個行行行，特別 stop 的彼個佇佇尿路本袂使笑，彼個叫物件我袂記去啊咯。共你對，無，毋是共你對，共你對是對對對，欲過去對面的山。遮講也佚佗共你對哦，遮講。遮講遮講你也佚佗共你對哦。我來，等下等下等下，你別等下了。師傅師傅教我做，你看我教無？咖喱包。啊，是啊。喂。我講咖喱對是故事。嚇講。對啦，咖喱對啊嘛是佚佗佮一個孟加拉的囝咯。啊。啊，就買的囝啦。嚇。你嘛是佚佗佚佗了啊？啊，等下是夜走開始拍去。你笑得你自己講出來。哎呦，差不多掉頸了，看。笑得未清位。對啊。我知啊，你家己你你你阿老闆走開咯，家己在那邊掃嘢嘛對。啊。掃到去倒門。哎呦。攆去。我就歹勢哦，我死。手啲講嘅。伊手啲講的。你是講的？講的是你阿拉伯的頭一粒啊，一百一粒薄薄白條呀，囡仔咪是一粒講的咯。好啦，可問咯。一擺我諗你跪落去。你講去做做失敗人誒。你講你未使痛咗出嚟，我學你 anything，我係未使痛咩講的。計衝啊！你是新嘅課本嚟啊！笑，到 PJCR 人毋知按怎去動著哦，伊受一一一受一手貓人的面啊，這個骨折去啊！喲喲喲喲，袂使動的吼，伊人一門崩的樣。哦，I see I see。OK OK 啊，小等啦，小等各位聽眾，咱特別嘉賓咧是升格加啊，特別啊升格加市政樓咯，了個英國中加講金剛啊啊白梅加拉贊機，了個校長阿龍個南西的這裡，了個住個啊，大媽走去啊，無啊，咩了？改變咯，改變。改下對，幾西，差幾西，夠對咯。哦哦，哎呦呦，你多聲。OK，感謝各位聽眾，下禮拜咱再見，拜拜。拜拜。